హాయ్ సోషల్ పోస్ట్ హెల్త్ ఛానల్ వ్యూవర్స్ స్వాగతం. నేను డాక్టర్ చావా ఆంజనేయులు, సీనియర్ ఈఎన్టీ సర్జన్ని. నేను హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఉన్నాను. ఇవాళ చూసినట్లయితే మనకి కోవిడ్ తర్వాత ఒక్కొక్క పేషెంట్కి ఒక్కొక్క రకమైన ప్రాబ్లమ్స్ వస్తున్నాయండి. ఎస్పెషల్లీ మనం చూసినట్లయితే చాలామందికి కోవిడ్ తగ్గిన తర్వాత డ్రై కాఫ్ వస్తుంది. అంటే వాళ్ళు బాగా దగ్గుతున్నారు. ఈవినింగ్ టైమ్స్లో, రాత్రి టైంలో, అలాగే ఎక్కువ మాట్లాడినప్పుడు కానీ వాళ్ళకి సివియర్ దగ్గు వస్తుంది అన్నమాట. దీన్ని ఇరిటేటివ్ కాఫ్ అంటాం. ఇరిటేటివ్ ఆర్ పోస్ట్ ఇన్ఫ్లమేటరీ కాఫ్ అంటాం అన్నమాట. చాలామంది ఏం చెప్తున్నారంటే కోవిడ్ తగ్గిపోతుందండి, వారం 10 రోజుల్లో కోవిడ్ తగ్గిన తర్వాత జ్వరం ఉండట్లేదు, గొంతు నొప్పి ఉండట్లేదు, కానీ దగ్గు చాలా ఎక్కువగా ఉంటుంది అంటున్నారన్నమాట. దీనికి మెయిన్ కారణం ఏంటంటే ఈ కరోనా వైరస్ పార్టికల్స్ అనేవి గొంతులో ఉన్న ఎపిథీలియల్ సెల్స్ని డ్యామేజ్ చేస్తాయి అన్నమాట. ఎపిథీలియల్ సెల్స్ డ్యామేజ్ అయిన తర్వాత రికవరీ టైంలో కొన్ని వైరస్ పార్టికల్స్ అక్కడ ఉండి వాటిని డిలే చేస్తుంటాయి. ఈవెన్ సమ్టైమ్స్ డెడ్ వైరస్ పార్టికల్స్ కూడా అక్కడ పర్సిస్టెంట్ ఇన్ఫ్లమేషన్ కాజ్ చేస్తుంటుంది అన్నమాట. దానివల్ల ఏమవుతుందంటే ఇన్ఫెక్షన్ తగ్గిన తర్వాత కూడా పేషెంట్కి అక్కడ ఇరిటేషన్ ఉండటం వలన దగ్గు రావటం జరుగుతూ ఉందన్నమాట. ఈ దగ్గును తగ్గించుకోవాలంటే మెయిన్గా మనం ప్రికాషన్స్ తీసుకోవాలి. దాంతోపాటు అక్కడ ఇన్ఫ్లమేషన్ను తగ్గించుకోవాలి. ప్రికాషన్స్ తీసుకొని ఇన్ఫ్లమేషన్ను తగ్గించుకున్నట్లయితే యూజువల్గా ఇరిటేటివ్ కాఫ్ అనేది తగ్గిపోతుంది అన్నమాట. మెయిన్గా మనం తీసుకోవాల్సిన ఈ ప్రికాషన్స్ ఏంటంటే కొంచెం నీళ్ళు ఎక్కువ సార్లు తాగుతూ ఉండాలి. అంటే ఎవ్రీ 5-10 మినిట్స్కి నీళ్లు కొద్దిగా, అంటే గొంతుని ఎప్పుడూ హైడ్రేటెడ్ స్టేజ్లో ఉంచుకోవాలి. హైడ్రేటెడ్ స్టేజ్లో ఉంచుకుంటే ఏమవుతుందంటే గొంతులో ఇరిటేషన్ తగ్గుతుంది, సెల్స్ కూడా బాగా ఫాస్ట్గా రికవరీ అవుతాయి అన్నమాట. దాంతోపాటు వీలైనంత తక్కువ మాట్లాడాలి. చల్లటి, పుల్లటి, స్పైసీ ఫుడ్ తినొద్దు. పొద్దున సాయంత్రం కొంచెం వేడి నీళ్ళు ఆవిరి పట్టుకోండి. ఈ ప్రికాషన్స్ ఫాలో అవుతా కొంచెం యాంటీ ఎలర్జీ ట్రీట్మెంటు, యాంటాసిడ్ ట్రీట్మెంటు, అలానే ఇన్హేలర్సు మనం ఒక 15 నుంచి 20 రోజులు వాడినట్లయితే ఎక్కువ మందికి ఈ పోస్ట్ కరోనా వైరస్ నుంచి వచ్చే ఇరిటేటివ్ కాఫ్ అనేది తగ్గిపోయిద్ది అనమాట. మీకు ఇలా ఇరిటేటివ్ కాఫ్ ఉన్నట్లయితే, ఇరిటేటివ్ కాఫ్తో పాటు వాయిస్ చేంజ్ కూడా ఉన్నట్లయితే మీరు హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని సంప్రదించండి. అక్కడ అవసరమైతే ఒకసారి ఎండోస్కోపీ తోటి ఓరల్ క్యావిటీ ఎగ్జామినేషను, లెరింజియల్ ఎగ్జామినేషన్ చేసుకొని మీకు అవసరమైన ట్రీట్మెంట్ ఇచ్చి, దానికి అవసరమైతే స్పీచ్ థెరపీ, స్వాలోయింగ్ థెరపీ ఇచ్చి మీకు ఆ ఇరిటేటివ్ కాఫ్ని తగ్గించవచ్చు. మళ్ళీ గొంతుని నార్మల్ పొజిషన్కి తీసుకురావచ్చు.